నమస్కారం, ఏబిటెన్ న్యూస్ ఛానల్ కి స్వాగతం. ॐ हिरण्यपात्रम् मधोः पूर्णम् ददाति मधव्योऽसानीति एकधा ब्रह्मणमुपहरति एकदैव यजमान आयुस्तेजो ददाति राजाधिराजाय प्रसह्यसाहिने नमो वयम् वै श्रवणाय कुर्महे स मे कामान् कामकामाय मह्यम् कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः। वृद्ध्यास्महव्ये नमसोपसत्य मित्रम् देवम् मित्रमेयन्नास्तु अनुराधानमृषावर्धयन्तः सदञ्जीवेव शरदः వీరాः। స్వామివారి దర్శనం చేసుకున్న తర్వాత ప్రదక్షిణ. పేరు కూడా. చిన్న. సంకల్పిత సర్వకార్యేషు అఖిలారంగేగ్రాధ్యర్థం శ్రీ వరసిద్ధ వినాయక స్వామి దేవత యథారీత్య ఆరాధనం కరిష్యే. ఓం శ్రీ వరసిద్ధ వినాయక స్వామినే నమః. సుముఖాయ నమః, ఏకదంతాయ నమః, కపిలాయ నమః, గజకర్ణకాయ నమః, లంబోదరాయ నమః, వికటాయ నమః, విఘ్నరాజాయ నమః, వినాయకాయ నమః, ధూమకేతవే నమః, గణాధ్యక్షాయ నమః, బాలచంద్రాయ నమః, గజాననాయ నమః, శూర్పకర్ణాయ నమః, హేరంబాయ నమః, స్కందపూర్వజాయ నమః, సర్వసిద్ధి విప్రదాయకాయ నమః, మహాగణపతయే నమః. తన్న స్కంద ప్రచోదయాత్. జనయంత దేవాः తాం విశ్వరూపా ప్రసవో వదంతి सा नो मन्त्रे समोज्जन्महाना धेनुर्वाचस्मानुवसुष्टुदयितो। अयम् मुहूर्तः शुभमुहूर्तोऽस्ति। भवन्तो महान्तो न गृह्णन्तु। శుభముహూర్తోऽస్తు। सुप्रतिष्ठितमस्तु। आत्मतत्त्वं शोधयामि, विद्यातत्त्वं शोधयामि, शिवतत्त्वं शोधयामि। శివాయ నమః। आत्मतत्त्वं शोधयामि, विद्यातत्त्वं शोधयामि, शिवतत्त्वं शोधयामि। శివాయ నమః। गन्धद्वारां दुरादर्शां नित्यमुष्टां करीषिणीम् ఈశ్వరీనో సర్వభూతానాం తామిహోమత్మయే శ్రియం. శ్రీ జ్ఞానప్రసూనాంబికా సమేత శ్రీ కాళహస్తీశ్వర స్వామినः పరిపూర్ణ కృపాకటాక్ష సిద్ధ్యర్థం, వల్లీ దేవసేనా సమేత శ్రీ సుబ్రహ్మణ్యేశ్వరస్య పరిపూర్ణ కృపాకటాక్ష సిద్ధ్యర్థం, అలమేలంబికా సమేత శ్రీ వెంకటేశ్వరస్య పరిపూర్ణ కృపాకటాక్ష సిద్ధ్యర్థం, పద్మావత్యంబికా సమేత శ్రీ వెంకటేశ్వరస్య పరిపూర్ణ కృపాకటాక్ష సిద్ధ్యర్థం, యజమానస్య కులదేవత దుర్గా పరమేశ్వర్యాः పరిపూర్ణ కృపాకటాక్ష సిద్ధ్యర్థం, సకల దేవతానాం అనుగ్రహ ప్రసాద సిద్ధ్యర్థం, అస్య యజమానస్య గోత్రోద్భవస్య లేచర్ల గోత్రోద్భవస్య దయాకరణామధేయస్య ధ్రువమత్యాः నాగమణి నామ్న్యాः శ్రమాణస్య ప్రథమగర్భే జననే దాతాయాः ఆత్మదానామధేయస్య ధ్రువమత్యా యజమానస్య ద్వితీయగర్భే జననే దాతాయాः ముక్తాశ్రీనామ్న్యాः శ్రమాణస్య తృతీయగర్భే జననే దాతాయాः జానకిరాం వినయనామధేయస్య యజమానస్య మాతృకాయాः జానకమ్మనామ్న్యాः సంకల్పితానాం సర్వేషాం మమ సహ. कुटुम्बानां बन्धुमित्र वर्गाणां समस्त क्षेम धैर्य शौर्य वीर्य विजय विपुल कदलीफलं निवेदयामि मुखमासितं ताम्बूलं समर्पयामि प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा ब्रह्मणिव आत्मामृतत्वाय अमृताभिधानमसि। ओम आदिपोच्च అలా 3 సార్లు తిప్పండి। ఓం ఆదిపోజ్యాయ దేవాయ దంతమోదకధారిణే వల్లభా ప్రాణకాంతాయ శ్రీగణేశాయ మంగళం మంగళప్రదాయకాయ మహాగణపతయే నమః। మంగళ నీరాంజన జ్యోతిః నీరాజనానంతరం ఆచమనీయం సమర్పయామి। నమస్కరోమి। నమః పార్వతీ సుతయే హర హర మహాదేవ। లక్ష్మీ పతేశ్చ అంఘ్రియుగం స్మరామి అస్య కరిష్యమానస్య కర్మణః నిర్విఘ్నేన పరి సమాప్త్యర్థం ఆదౌ మహాగణపతి పూజా కరిష్యే। ఆదౌ మంగళకర విఘ్నేశ్వర పూజా కరిష్యే। అభవతస్య నాలుగు పక్కన గంధంతో బొట్టు పెట్టించాను. ఓం.